สวัสดีเจ้า มาพบกับสบายสบายสไตล์ป้าแออีกเช่นเคยนะเจ้า วันนี้ป้าแอจะมาใส่หัวซิปกระเป๋าหื้อดูกั๋นนะเจ้า ไปดูกั๋นเลยเจ้า ก่อนอื่นเฮาก็จะต้องเลาะป๋ายซิป เพื่อตี้จะนำหัวซิปเก่าตี้เสียแล้วออกก่อน นี่คือหัวซิปเบอร์ 5 ตี้จะนำเข้าไปใส่ใหม่นะเจ้า ใจ๊สีดำ ต่อจากนั้นเฮาก็จะเจียนป๋ายซิปเล็กน้อย แล้วก็นำหัวซิปใหม่ โดยใจ๊ตังด้านโค้งใส่เข้าไปก่อน คือด้านหน้านะเจ้า จะมีด้านโค้งกับด้านซื่อด้านตรงนะเจ้า ก๋ำสายซิปหื้อตรงแล้วก็เสียบหัวซิปเข้าไป ก็ได้แล้วนะเจ้า ต่อจากนั้นเฮาก็จะย้ำป๋ายซิปตี้เฮาเลาะออกตะกี้ โดยก๋านใจ๊เข็มหมุดกลัดเข้าไปก่อนเพื่อก๋านเลื่อนไหล แล้วก็ใจ๊จักรเย็บ เย็บหลายๆ รอบนะเจ้า เพื่อหื้อมันแน่น จะลืมเอาเข็มหมุดออกนะเจ้า แน่ ก๋านใส่หัวซิปก็เรียบร้อยแล้ว แล้วพอมาเช็คดู สายกระเป๋าตรงหูหิ้วก็แตก เฮาก็แถมหื้อลูกค้าเหียน้อยนึ่ง โดยก๋านปิ้นตังในออกมาเย็บนะเจ้า คือก๋านใส่ชูรส เย็บหลายๆ รอบนะเจ้า ตรงช่วงหัวตังบนนี่จะฮับน้ำหนักเวลาใส่ของนะเจ้า แน่ เรียบร้อยเจ้า แน่น เช็คออก และอิ้งก็เสร็จเรียบร้อยแล้วเจ้า สวัสดีเจ้า